హాయ్ అండి. అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం ఒక మంచి వెహికల్, అలాగే చాలామంది అడుగుతున్న లొకేషన్ నుంచి అయితే వెహికల్ అనేది తీసుకొచ్చానమాట. చాలామంది అయితే మాకు ఏ లొకేషన్ అయినా, అంటే మాకు ఏ వెహికల్ అయినా సరే పర్వాలేదన్నా, మాకు పలానా లొకేషన్ నుంచి వెహికల్ కావాలని అయితే అడుగుతున్నారు కాబట్టి ఈ వీడియో మొత్తం చూడండి. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. చాలామంది అయితే అడుగుతున్నారన్నమాట. ఇది వచ్చేసి మేసీ ఫెర్గుసన్ 241 డిఏ బండి అనమాట. సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. ఈ యొక్క వెహికల్ గురించి పూర్తి డీటెయిల్స్ అనేది చెప్తాను. అక్కడ మిసుకోకుండా చూడండి. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. అలాగే చాలామంది అయితే అడుగుతున్నమాట. మేసీ ఫెర్గుసన్ కానీ ఏ వెహికల్ అయినా సరే మాకు ఈ లొకేషన్లో కావాలన్నా కొద్దిగా తక్కువ ధరలో ఉంటే చూడండి అని కూడా అయితే అడుగుతున్నారు కాబట్టి మన ఛానల్లో చెప్పితే ఒక వీడియోస్ అనేది మిస్ కాకుండా చూడడానికి అయితే ట్రై చేయండి. మీలో చాలామంది టైం పాస్ కోసం చేసేవాళ్ళు కాల్స్ అయితే చాలామంది అయితే చేస్తున్నారన్నమాట. అంటే ఎట్లా అంటే వీడియో అనేది పూర్తిగా చూడరు అనమాట. ఎప్పటికైనా సరే వీడియో పూర్తిగా చూసి మీకు ఓకే అనుకుంటేనే వెళ్ళి మాట్లాడుకోండి. ఇప్పుడు పలానా లొకేషన్లో వెహికల్ అమ్ముతున్నారు, ఈ యొక్క లొకేషన్లో మన దగ్గరలో ఉన్నామా లేదా అనేది తెలుసుకొని ముందు వీడియో అనేది పూర్తిగా చూస్తేనే కదా ఏ లొకేషన్లో ఉంది తెలిసేది. మీలో చాలామంది ఇప్పుడు తెలంగాణలో ఎక్కడో ఒక వెహికల్ పెట్టాను, ఆంధ్ర వాళ్ళకి యాన్నో నెల్లూరు సైడ్ నుంచి ఉన్న వాళ్ళు కూడా ఫోన్లు అయితే చేసి అడుగుతున్నారన్నమాట. మేము వచ్చి తెచ్చుకుంటామని. మీరు అంత దూరం వెళ్ళేది తెచ్చుకునేది అనమాట కరెక్ట్ అయితే కాదు. ఆంధ్రాలో వచ్చినప్పుడు వెళ్ళి చెక్ చేసుకోండి. అంతేగాని తెలంగాణలో యాన్నో వెహికల్స్ చాలా కామారెడ్డిలో ఎక్కడో ఉంటున్న వెహికల్స్ గురించి తెలుసుకొని మేము వచ్చి తీసుకుంటామని అయితే ఫోన్స్ అయితే చేస్తున్నారని అయితే చెప్తున్నారన్నమాట. ఓనర్ అయితే నాకు నిన్న ఒకరోజు ఫోన్ అయితే చేయడం జరిగిందనమాట. అన్న ఇట్లా మీకు నెల్లూరు సైడ్ నుంచి అంటన్నా చాలామంది ఫోన్లు అయితే చేస్తున్నారు వెహికల్ కావాలని అని. అన్న ఎప్పటికైనా సరే నెల్లూరు ఎక్కడ, కామారెడ్డి ఎక్కడ ఒకటి గుర్తుపెట్టుకోండి. ఎందుకంటే మీరు అక్కడికి వెళ్ళి అక్కడ దాకా వెళ్ళడం అనేది బాగానే ఉండిద్ది. ఎందుకంటే ట్రైన్లో కానీ బస్సులో కానీ వెళ్ళొచ్చు. ఒకవేళ అక్కడ వెహికల్ కానీ కొంటే ఆ నుంచి వెహికల్ తీసుకొని రావడానికి 2 days టైం పట్టిద్ది అనమాట మీకు. అదేమో కారు అంత స్పీడ్ రాదు కదా, ట్రాక్టర్ కొద్దిగా నిదానంగా వస్తుంది కాబట్టి మనం దాన్ని బట్టి ఆలోచించాలన్నమాట. మనం పోవడానికి అయితే ఎంత దూరమైనా వెళ్ళొచ్చు, కానీ వచ్చేటప్పుడు ఆలోచించాలి అది ఎట్లా రావాలా ఏందనేది. ఓకేనా? ఇది ఒకటి గుర్తుపెట్టుకోండి. మన ఏపీలో ఎక్కడున్నా అయితే తెచ్చుకోవచ్చు అనమాట. ఎందుకంటే ఉదయం పోయినా సాయంత్రానికి ఇంటికి రావచ్చు కాబట్టి వెహికల్ తీసుకొని కొద్దిగా అటు ఇటు అయినా సరే మన టయానికి ఇంటికి రావచ్చు. అది అనమాట, ఆలోచించండి. ఓకేనా? ఎప్పుడైనా సరే మన ఆంధ్రలో ఉన్న వెహికల్స్ తీసుకోవాలనుకుంటే ఆంధ్రాలో ఉంటే చూడండి, లేదనుకుంటే కొద్దిగా తెలంగాణకి దగ్గరలో ఉన్న వాళ్ళైతే తెచ్చుకోండి. అంతేగాని దాదాపు ఒక 600-700 కిలోమీటర్ల దూరంలో ఉన్నా సరే వెళ్ళి తెచ్చుకుంటామని అంటే అది రాంగ్ అనమాట. ఇలాంటి కాల్స్ అయితే చేయమాకండి. ఓకేనా? ఆలోచించండి. మన ఛానల్ కూడా ఏపీ నుంచి కూడా మన ఛానల్లో వస్తూ ఉంటాయి అనమాట. ఏపీలో వాళ్ళు కూడా చాలా మంది అయితే అడుగుతున్నారు నెల్లూరు సైడ్ నుంచి కావాలని. కానీ షోరూమ్ వాళ్ళు సంబంధించిన వాళ్ళు కానీ డీలర్స్ కానీ ఎవరైనా తెలిసిన వాళ్ళు ఉంటే నాకు మెసేజ్ చేయండి. ఎందుకంటే చాలామంది అయితే అడుగుతున్నారు కాబట్టి చెప్తున్నాను అనమాట. ఓకేనా? ఈరోజు చూసుకుంటే మనకి మేసీ ఫెర్గుసన్ 241 డిజే బండి అనమాట. 2016 ఈ యొక్క వెహికల్ అయితే తీసుకున్నారు. ఆల్మోస్ట్ 7 సంవత్సరాలు అయితే అవుతుందన్నమాట వెహికల్ తీసుకొని కూడా. 7 సంవత్సరాలు వెనకమల్లి బండి అనమాట. ఇది వచ్చేసి 3,45,000 అయితే చెప్తున్నారు. వెహికల్ వచ్చేసి 3,45,000 ఫిక్స్ అయితే కాదు, ఫైనల్ అయితే కాదు. కూర్చొని మాట్లాడుకుంటే లొకేషన్ తెలిసిన వాళ్ళైతే. అలాగే వెహికల్ సంబంధించిన టైర్స్ చూసుకుంటే 40% దాకా అయితే ఉన్నాయన్నమాట. ఫ్రంట్ వచ్చేసి 100% సీల్ టైర్స్, బ్యాక్ టైర్స్ చూసుకుంటే 40% దాకా అయితే ఉన్నాయని అయితే చెప్తున్నారు. హెచ్పి చూసుకుంటే ఇది 40 హెచ్పితో అయితే వస్తుందన్నమాట. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉంది. నెల్లూరు సైడ్ నుంచి కూడా తీసుకోవాలనుకున్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. అలాగే వెహికల్ సంబంధించిన టోటల్ రీడింగ్ చూసుకుంటే మనకి 3,700 గంటలు అయితే తిరిగిందనమాట. ఇది వచ్చేసి 3,700 గంటలు అయితే టోటల్ రీడింగ్ అయితే చేసిందని వాంట అయితే చెప్తున్నారు. అలాగే వెహికల్ వచ్చేసి మనకి వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ ప్రకాశం డిస్టిక్ ఒంగోలు అనే మండలంలో అయితే ఉందన్నమాట. ఆంధ్రప్రదేశ్ ప్రకాశం డిస్టిక్లో ఒంగోలు అనే మండలంలో అయితే ఉంది. ప్రకాశం డిస్టిక్ అనేది నెల్లూరు సైడ్కి దగ్గరలో అయితే ఉంటుంది. అలాగే ఇటు సైడ్ చూసుకుంటే గుంటూరు, విజయవాడ నుంచి అయినా తీసుకోవచ్చు అనమాట. మార్కాపురం కానీ, వెనుకొండ కానీ, నసరాపేట కానీ ఎవరైనా తీసుకోవాలనుకున్న ఈ యొక్క వెహికల్ కావాలనుకున్నా సరే వెళ్ళి చెక్ చేసుకోవడానికి ట్రై చేయండి. మన ఒంగోలు సిటీలో టౌన్లో అయితే ఉందన్నమాట. ఒంగోలు టౌన్లో అయితే ఉందని వాళ్ళు అయితే చెప్తున్నారు. ఒకవేళ కొనాలనుకున్న వాళ్ళు డైరెక్ట్గా ఓనర్ నెంబర్ కూడా టైటిల్ అయితే ఉంటుంది. ఆంధ్ర వాళ్ళు ఎవరైనా తీసుకోవాలి, ఆంధ్ర నుంచి వెహికల్స్ కొనాలనుకుంటే ఈ యొక్క వెహికల్ అయితే వెళ్ళి చెక్ చేసుకోవచ్చు. చాలా మంది ప్రకాశం డిస్టిక్ నుంచి చాలా మంది అయితే అడిగారనమాట. అన్న ఏ వెహికల్ ఉన్నా సరే చూడన్న, తక్కువ ధరలో మంచి వెహికల్ కావాలని అయితే అడుగుతున్నారు కాబట్టి ఈ యొక్క వెహికల్ అయితే చూసి తెచ్చుకోండి. 3,45,000 ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదనమాట. ఓకే నా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకునేది ఇంకా నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు జై హింద్.